สบายดี สบายดีเบิดสู่ผู้สู่คน สบายดีตอนบ่าย เอ้ย ตอนบ่ายพี่น้อง มาบ้านอำมาลาพี่น้องเอ๋ย วันนี้เราจะขึ้นไปหาน้องอลิสพี่น้อง ดูสิ อยู่ไหมเอ่ย อลิส ลิสเอ๋ย เอ็ดเปอร์อยู่บ่ เฮ้ย ลูก เอาลูกมา ลูกมาไปลูก ปามัน เฮ้ย ปามัน ปามัน สั่งดิ สบายดีพี่น้อง สบายดีลูก สบายดี สวัสดีค่ะ สบายดี อ้าว ก็บ่เคยเห็นหน้าเจ้าบ่ ไผน่ะ ไผ จื่ออยู่บ่ จื่ออยู่บ่ ฮะ จื่ออยู่บ่ เบิ่งในขาเพิ่นน่ะดีดอกๆ อยู่ ฮ้อนนอนบ่ได้ เปิดแอร์เนาะ เปิดแอร์เป็นหวัดเทื่อเดียวนี่นะ เออ เปิดพัดลมพันๆ เอา จักโลแล้วอีนาง จักโลแล้วอีนาง ฮะ โอ้ เพิ่นอยากหยอด อัน จักหน่อยก็ เขาเอิ้นหยังก็ มันคานเลยบ่คิดว่า เออ คัน มันเป็นช่วงๆ เด็กน้อยยืนห่าง เด็กน้อยเขาก็คาน กินกล้อง มักแท้ มักบ่กล้องนะ อ่ะยิ้มเนาะ ยิ้ม เจ๊กล้อง อ่ะยิ้มหวาน ยิ้มหวาน ยิ้มหวานดู ยิ้มเบิ่ง เอ้ย มาน้อย เป็นหวัด เป็นหวัดเนี่ย อำลา เห็นหลานเป็นตาซังแล้วบ่อยากได้ลูกบ่ โอ้ย เป็นญาติเนี่ย ห่วย หุย ได้ออกมาแนวนี้ ฉันก็อยากเลี้ยงอยู่ได้ฉันเนี่ย เนาะ วันนี้แม่ใหญ่เพิ่นไปนอนบ้านฉลองหองอยู่ห่มพุ้น ไผ ยายรวย หนีปาแล้ว แม่ใหญ่ไปนอนหนีปาแล้ว เอ้ย เอ้ย นางเพิ่นจื่อเสียงนะ เห็นบ่ เว้านำแล้วยิ้ม บัดเฮาเว้านำ บ่อยากค่อยอยากยิ้ม เนาะ บ่เคยได้ยินเสียงเฮ้ย อ่ะ อ่ะ อิหยังอันนี้นะ ขนม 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 ไป ไปเต้นไป ดีดขาดอก ไป ลงเต้นไป ไป เต้นไป ลงหน้าฮ้านบ่มื้อแลง ไปบ่ ไปเต้นหน้าฮ้านบ่ลำไปบ่ เนาะ เนาะ มีใหญ่เป็นผู้หาผู้ไปนอนบัดเลย เอา เราก็ไปนอนเอาแฮง เป็นหวัด เจ้าเด้เจ๊เจี๊ยบ บ่ได้เมือแต่ว่า ย่างหน้าฮ้านบ่ได้ บอกบ่ถืก ว่าสิไปย่างหน้าฮ้าน เพิ่นว่า คนคือสิหลายเนาะ ไผมาลูก จะหลายอยู่ ไผมา ว่าเราหน่อยติ เพราะว่าโซนขอเล่นอย่างเดียว ว้าย กินแล้วก็ติดแก้ม ลงหุ่นเด้ เมาแล้วบ่ซะ เฮ้ย เล่นทุกอย่าง มันดังควกๆ เด้ เป็นตาซังแท้เนาะ ตะปุ้ยอยู่ ลิด นมบ่หลาย อลิด น่ะ ไผเอิ้น ไปเล่นบ่มื้อแลง ไปบ่ ไปบ่ ขี่สไลเดอร์ไปบ่ นัดเจอกันที่เด้งดึงบ่ น่ะ ไปไหม ไปบ่ โห นัดกันอยู่ ไปเก็บ ข้างสไลเดอร์ ไปเก็บเงินเด้อ มื้ออื่นเด้อ เขาสิโปรยเงิน นัดกันอยู่ข้างสไลเดอร์ อ่ะ มื้อเดียวเบิดคือบ่ เบิดคือบ่ เฮ้ย จุแต่ 11 โมง หลาย บั้งไฟละ บั้งไฟหลายว่าซั่น ขาเพิ่นเฮ็ดตื้นๆ อยู่ แน่ๆ จะสร้าง เฮ็ดอันตัน หางยังบ่กล้าอุ้ม แข็งแล้ว ให้มันใหญ่กว่านี้ก่อน เด็กก็เล่นนั่นแหละ นั่ง 4 เดือนปลายเลยเด้ 3 เดือน 4 เดือน แม่มันตัน เจ้ากล้าอุ้มอยู่ จักไปซื้อ ทักษะช่วง 3 เดือนกว่า 4 เดือนสินุ่มหน่อยเด้อ เพิ่นว่า นุ่มหน่อยเด้อ บ่อยากอันนั้น เฮ้ย ลูกเป็นตาซังนี่ก็ออกมาอีกนี่ จักโตสักซอง คนเดียวยังสิบ่รอดแล้วเฮ้ย เอาให้มันใหญ่ซะก่อนแล้วเอามาอีก เสื้อผ้าก็บ่ต้องเก็บให้ผู้อื่น ใช่ บ่ เอาผู้หญิงลอย ผู้หญิงผู้ชายเลยเนาะ ออกมากะจับมันแต่งโตคือเก่า แต่น้อยๆ ยังคือสิใหญ่หน่อย บัดพ่อเพิ่นบัดน้อยลง น้อยลง ออกจ่อยลง จ่อยลง หาเงินเลี้ยงลูกเนาะ พอได้แต่หาเงินเลี้ยงลูกนี่แหละ สร้างหน้าสร้างตากันหมู่เบิดแล้ว เอา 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 สิให้บ่ได้ไปเก็บมาลิด ถุงยางเหี่ยเฮ้ย เอาให้ เอาให้ถุงนะ เอ้า แล้วนี่ก็บ่ได้ถือมา เอ้า มันฮ้อน ฮ้อนแล้วมันหงุดหงิดเลยเนาะ พัดลมด้วยจ้ะ เปิดได้ก็พัดลมก็เปิดเลย เปิดให้เปิดก็ได้เปิดแล้วก็ฮ้อน รถหมอลำเรื่องบ่ หรือรถอีหยัง ไป ไป นะ ให้มันดินเนาะ แม่นั่นแหละดิ อันเจี๊ยบๆ นั่นรถหมอลำเรื่องมาแล้ว แม่นบ่ เออ พูน ป๊าด พระเอกนางเอกคือสิเต็มอยู่หั่นเนาะ แดนซอกแดนเซอร์พี่น้อง มาในคันเดียวจบ หมอลำลาว หมอลำเรื่องมื้อแลง โอ้ย จักชีวิตเด้เนาะ มื้อนี้ผมพี่น้องเบิ่ง สังเกตเบิ่ง เต็มอะยะอยู่เฮ้ย อยู่หลังพู้น อีหล่า ไปสมัครเป็นแดนเซอร์ ไปบ่ ไปบ่ ท่านไม่ใหญ่ดอก ไปบ่ ไม่ใหญ่จอกแล้วค่ะ นะ ไม่ใหญ่จอกนะฮะเนาะ เนาะ ไม่ใหญ่จอกนะฮะเนาะ เฮ้ย จะสิไปพ่อ ไม่ใหญ่จอกนะฮะเนาะ เนาะ ไปบ่ได้ดอกเนาะ เพิ่นยิ้มนะ สร้างเพิ่นยิ้มแล้วแก้มน้อยเพิ่นได้จะเบาะอยู่ นะ ตานะเหลืองแม่งๆ อยู่ เปียกจักบาทเด้ ว้าย เพิ่นเอามาติฟ้าเนาะ ยังส่ำนี้ คันบ่ติจักสิส่ำใด ติฟ้ายังว่าส่ำนี้ นี่ ใส่กระจกแล้วก็บ่ดีบ่ ฮ้อนบ่ เออ ตายเองแฮงก็ว่าสิมีแต่กระจก อันนี้ก็เรียกว่ากระจกมืด กระจกใสมันสิเห็น อ่อนเด้ พร้อมแล้วบ่ ยาว เรื่องมาแล้ว ยาวยาวยาว ไปบ่ลูก แต่งหน้าฮ้านหมอลำไปบ่ ไปแต่งเงินให้แม่ ห้องอำมาลานี่ก็ 4 เมตรบัดนี้เนาะ แต่นี่มานี่อีก มุงแล้ว ยัง สร้างยังบ่ได้ฮือได้อื้ออยู่ 4 เมตรมัน เรียกว่า อันนี้น่ะ หน้า 50 แม่นแล้ววะ หน้า 50 กะ ตัวนี้ 50 เมตรหนึ่ง 2 เมตร 3 เมตร 4 เมตรนะ 4 เมตรพอดี เจ๊สิเมือบ่ เขาบ่ได้ให้เมือ สองมื้อสองคืนเฮ้ย เจ้านะหั่นน่ะ แล้วก็สอดแจ้ง งามดอกไฟอำมาลานี่เด้ แจ้งเจ้า พ่อเพิ่นจะไปทางใด ทางนอกพุ้นแหละ ทางนอกเลย เมื่อไหร่ความฝันเราจะเป็นจริง เจ๊เจี๊ยบ บ่โดนดอก สาธุ ก็ได้แล้ว ติดฟ้าลม อ๋อ อันนี้มันมีไฟซ้อนด้วยเนาะ ฮะ ไฟซ้อนด้วยเนาะ ตอนนี้ เขาเรียกว่าไฟมันซ้อนนั่นดิ ก็มีแต่เหลือง เองน่ะไปเบิ่งประตูอันนี้ 3,000 เฮ้ย ยังบ่มีเงิน ตอนแรกก่อน อันตัวนี้นะพัน คือว่า 2,000 ปลาย ตัวนี้นะ เอ๊ะ และกึ่งยางกึ่งไม้อัดเขาว่า แล้วมันสิมีเกรดหนากว่าหั่น เกรดแข็งกว่าหั่นเข้าไปอีก 3,000 มีหลายแบบ อยู่ได้ 3,000 พุ้น จักปองเจ้าวะ หนึ่ง สอง สาม สี่ปอง สี่ปองมันก็เท่าใดแหละ ปองละ 3,000 12,000 ถูก ประตูซื่อๆ ก็ 12,000 ไหวบ่เนาะล่ะ สิไหวบ่ ประตูซื่อๆ ก็ 12,000 เออ มันบ่ไหว บ่ไหวในร้อย คันบ้านธรรมดาบัด 1,400 บ้านเฮา เออ เฮ้ย นั่งนะ มา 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 พ่อมาลูกมา นอนอยากนอน นอนบ่ได้ ฮ้อน เปลี่ยนกันเอา แม่ใหญ่เพิ่นไปนอน แม่ใหญ่บอกว่าเติมพลังมื้อแลงสิไปย่าวหน้าฮ้าน เออ ไปย่าวใส่ดอกเนาะลูก ปีนี้บ่ได้ไปไส กระจกนะเฮ้ย ตัวติดนะ ห้องตัวนั้นเท่าไหร่ก็อยู่เฮือนนะ 16,000 ก็โอเคอยู่นะ ก็แข็งแรงดีอยู่ เพราะว่าเห็นของอันเอื้อยนะเพิ่นเอาอัน 11,000 ให้เวียดเฮ็ดหั่น มันเบาเฮ้ย แบบพวกเหล็กพวกอิหยังมันเบา มันบ่หนาเด้ เพิ่นเอาของถูกมาให้ แล้วโอ้ยตายแล้ว เขาเอาของถูกให้ หนึ่งหนานะ แพงกว่านี้ 30,000 ปลาย อันนี้มันโตธรรมดาของเฮือน ตัวนั้นนะ 30,000 ปลาย เฉพาะหน้า ทั้งหน้าซื่อๆ น่ะนะ แม่น แล้วตามแต่ว่ามันสิไขได้เบิดสี่บานเลย อันนี้มันเลื่อนได้แต่สองบานเด้ มันไขได้แต่สองบาน มันไขได้เบิดสี่บานเลย ตัว 30,000 อุ๊ย ว่าเพิ่นเฮือนนี่เนาะ ของตกแต่งนี่แพง แพงพี่น้องเอ้ย ทุกอย่างแพงกว่าไทยอีก สองบานน่ะมันสิถืก 20,000 ปลาย สองบานแบบหน้าบ้านนี่ สิแอบแล้วบ่ ยังบ่ว่าดอก คือหลังคาก็ยังเซ็นใส่อยู่ น่ะ ได้อีดอก ก็เฮ็ดเอาทีละอย่างทีละอย่าง เซ็นหลังคานี่ก็ผ่อน ค่อยเฮ็ดไปเนาะ ผ่อนเอา ปีหน้าก็แล้ว แพงบ่ผ่อน ผ่อนเอื้อย เออ ขายอีดอก ขายอีก พ่อผ่อนอยู่เฮ้ย คันเองเอื้อยคือตัวเองก็สิผ่อน ลาวให้อันขอเสนอมาเด้ว่าให้ผ่อน เออ ว่าสิเอาก็เอา เอื้อยสิให้ผ่อนลาวว่า จักหมื่นค่ะหลังคา เองไล่ไว้อยู่ในแสน เองไล่ไว้นะ เฉพาะประตู บ่ หลังคาอย่างเดียว เออ เพราะว่า ยังบ่ทันมุงบ่ ยัง เพราะเหล็กแน่ หลังคาแน่ หลายอย่างหลายแนว เอื้อยแล้วว่า เพื่อนเราเฉพาะหลังคา เออ คือว่าช่างมาประเมินมื้อนะ 200,000 250,000 250,000 ก็โอเคนะ เห็นอยู่ห้องต้อมนะ 430,000 มีแต่หลังคา บ่ มีแต่หลังคานะ ที่ว่า 400,000 มีแต่เหล็กกับหลังคามุงให้ซื่อๆ แล้วเบิดแต่งหัวหน้าเสาหน้าบ้านของพ่อเดียว 400,000 ก็เดี๋ยวว่าตบ ทาสี ก็เดี๋ยวว่าตบแต่งกีดบงกีดบัวนู่นนี่นั่น เพดาน แม่น ทั้งเพดาน ทาสีใหม่น่ะ 400,000 แล้วเม็ดเสร็จ ห้องโตนั้นเท่าไหร่ซะ แล้วยุเพดานให้เขาตีให้ยุ แม่น 400,000 เขาประเมินไปแล้ว 400,000 เพื่อนร้อย แต่ว่ามีแต่หลังคาน่ะ อันช่างคนลาวอันอ้าย อ่ะ 250,000 เฉพาะหลังคา 250,000 เอาสังกะสีอันเก่าของเอง ต่างแต่ว่าใส่ในสูตร เออ เอาง่ายๆ ก็รื้อใหม่เบิด 400,000 ก็โอเคนะ ห้องต้อมน่ะ 430,000 ห้องต้อม 430,000 เห็นอยู่ ตัวเองอันส่งมาให้เบิ่งนะ สามห้องนอน อันนั้นเขาได้ยกพื้นคือละวะ บ่ มันคือสูงใช่ไหม เออ ก็สูงก็เพราะว่าเขาก็น่าสิโยก เขามันต้องปูกระเบื้องใหม่เด้ ห้องโตปูใหม่อยู่ บ่ คันเฮ็ดปูใหม่แล้วคันอยากได้สูง เออ มันต้องมีแอวจักหน่อย เออ มันสิแพงขาย เออ หน่อยบ่หลายก็ กะโหลก หน่อยบ่หลายก็จัก 40 เซน หรือว่าปูแต่ข้างหน้าก็ได้บ่ หึ ปูแต่เฮือนใหญ่ก็ได้เหรอ ก็ห้องโตมันเสา 12 ต้นบ่ หรือสิเอากระเบื้องเก่าบ่ เอาได้บ่ 12 อันโตได้อีกนะมันก็สิได้ แต่ว่าพื้นว่าเฮาบ่มักตรงที่ว่ามันต่ำ มันบ่มีแอว เอาออกไม่สิบ่แตกบ่ดี โอ้ย กระเบื้องน่ะมันบ่ได้อยู่แล้ว คันสมมุติ คันเอาออกแล้วมันใส่บ่ได้ เฮ้ย คันสมมุติว่าเฮาแกะไปแล้วนะ เฮามาติดน่ะมันบ่อยากอยู่ มันบ่อยากจับ จักมันเป็นหยัง มันติดขาดปูนขาดหยังเลย เออ มันบ่อยากติด เราหิวลมบ่หิว กระเชียงงัดออกไปซื่อๆ มันก็ยากคือเก่าปูน มันต้องได้ เอาลูกนอนลูก อ่ะ เองยังบ่ว่าเนี่ยสิเอาแบบใด เอาไปเบียดเปล่า เราได้จ้างทีละสร้าง ทีละสร้าง ทีละสร้างแพง เชื่อเอง แพง จ้าง คันเขาเหมาน่ะ ใครนี่แบบ เบียดน่ะสร้างหนึ่งไปอย่างดี แต่ว่าหลังคาเขาบ่อันนั้นบ่ถนัด เบียดมันบ่ถนัดเลย เออ มันหัวมันแล้ว เออ ตบแต่งว่าซั่นไป คันหลังคานั่นมันบ่โอเค กะคันนั้นก็หาสร้าง สร้างเฮาเอา โตอันหลังคานี่นะ โดย แล้วก็บัดนี้ก็ให้เวียดมาประเมินว่า เออ เขาสิเฮ็ด ก็อยากสูงอยู่ใด๋ เด็ก สร้างจากลาวจักไผบัดนี้ หากถามว่าลาวเฮ็ดคักบ่ เฮ็ดคัก แต่ว่าต้องอันนั้นราคากับลาวดีๆ แต่ห้องเองนี่ เอาเองจ้างขาดนี่เมตร 120 แต่อุปกรณ์ของเฮาเบิด บ่จ้างแบบนี้สบาย เหล็กของเฮา จ้างทีละขั้นตอน คนละสาย มันสิดีกว่าเบิด ก็แล้วแต่ผู้สะดวก คือเฮานี่มันเงินบ่หลายแหละ ทีละขั้นตอน นั่นแล้ว เงินบ่หลายแล้ว แต่ว่าจ้างทีละสาย ทีละขั้นตอน ได้อันนี้ก่อน ก็เอาแนวนั้นก็ได้ ก็คืออันต้อมน่ะมันเงินหลายเฮ้ย มันละแล้วจวดโลด เวียดเฮ็ดให้เรียบร้อย งาม มันต้อง แม่จักยังแม่ ปีนี้ก็หาเงินเลี้ยงลูกก่อน แม่น ให้ลูกใหญ่ซะก่อนเถิดจั่งเฮ็ด ใครที่ปวดหัวลงก่อน โอ้ มันก็สิบ่ลงง่ายติเฮ้ย เฮาก็อยู่ทางลุ่มอยู่ ปวกน่ะมันกินอิหยังมัน กินคาง กินเพดาน ไม้ก็ค่อยตีเพดาน เออ กินแต่เพดาน จักมันกินหยังนะตอนนี้ คือทั้ง บาดมันเบิดนะ ทั้งเถอะ เออ ว่าพื้นว่าเนาะ ตีอันแผ่นเรียบไว้บ่ ทั้งข้างมันก็ตีบ่ ตีเบิดแล้ว ตีเบิดเนาะ มันบ่เห็นหยัง คันเฮาสิมา เฮาพัดอยู่บ่ได้เด้ เฮามีลูกน้อย สกุลสิลงมา เฮาว่าสิมาลงยามหน้าซะก่อน มีแต่แนวซ้อเองนะ ห่วย หลายคนอยู่ได้เฮ้ย มากลงมาเห็นอันเนี้ยแซว ๆ หลาย เขาแม่นบ่ได้ลูกแล้วก็ อุ้ย นี่อัน นอนฟังแม่เว้าบ่ อยากนอนก็ไปนอน ในอันนี้นะ ในอันบรรดาน้องพื้นนี่เฮ้ย เขาเจ้าก็มากลงมาคือกัน แบบปวกกินน่ะเด้เฮ้ย อันนี้มันกินหม่องเสามันโลด ตัวนั้นมันเสี่ยงดะ กินในหัวเสาบ่อนต่อแถวนั้นเด้ เออ มันกินหัวเสาสี่เจนะ เออ มันกิน เอาว่าง่ายนะ มันกินข้อสอง ว่าง่ายๆ มันอยู่ในหัวเสาเจนะหลายปีแล้วเว้ย แต่มาใส่อันเพดานแล้วมันก็สิกินอันไม้อ่อน มันบ่เห็น แม่นบ่มีเพดานเฮาก็ขาได้อยู่ ปวกกินเฮือน เออ หูอยู่ เอ้ย ยิ้มหยัง เฮือนอีหล่าปวกกินแล้ว ปวกกินแล้วลูก แม่พี่ขา เอื้อมาลิ้นนำก็บ่เว้านำ โอ้ เพิ่นบ่ได้เว้านำเองเด้อเฮ้ย เพิ่นบ่จื่อเสียง สินะ ว่านะ ที่กล้องชนะ มาใกล้ๆ ว่ายิ้มเปิดเลย บ่ เห็นตัวเอง เห็นตัวเองบ่ บ่ เว้านำหน่วยกล้อง เว้านำโทรศัพท์ เออ ที่กล้องว่า นางมักแนวนั้นบ่ นี่แหละพี่น้องนางเอกของช่องสาวลอย ประจำวันบ่ได้ละมื้อ นางเอก นางเอก นางเอกของพ่อกับแม่ ว่าเพิ่นเฮ็ดเฮือนพี่น้องเอ้ย เพื่อเพิ่นสิแล้วเนาะ หลายอย่างหลายแนว ธรรมดาเลย คนที่ได้เงินเป็นหลังโคตรเก่ง สิไปเบิ่งใกล้ๆ เนาะ เบิ่งพ่อแม่เฮานี่ก็เพื่อสิได้เงินหลัง เพื่อสิได้ ห้องเองน่ะสิประมาณส่ำบัดนี้นะ ห้องอำมาลาเนี่ย ห้องรับแขก บ่ คันตัวใดอันมุงหลังคามันก็บ่ยาก มันก็สิบ่แพง ก็สิบ่แพง มันก็เลยบ่แพง มุงหลังคาแล้ว หนักสุดน่ะคือแอวกับอันหลังคา หลังคานี่ บัดนี้อิฐบล็อกนี่เฮาสามารถซื้อมาไว้ได้เด้เนาะ จั่งค่อย แม่น ติดค่อยหยังกันไปเรื่อยๆ ทีละอย่าง แต่หลังคา หนักสุด ใส่ทีละหน่อยบ่ได้เด้ หนักสุดหลังคานี่นะ ใส่สังกะสีทีละหน่อยบ่ได้ เองก็ 4 แสนเกือบเฮ็ดใหม่เลย เฮ็ดใหม่ก็หกเจ็ด 4 แสนก็โอเคได้ เฮ็ดเฮือนใหม่สี่ เออ เฮ็ดเฮือนใหม่ 4 แสนก็โอเคได้ แต่คันยกพื้นคันบอกอีกราคาหนึ่งนะ แม่นบ่ เอ้า คัน คือว่าแล้วเนาะ มันก็อันนั้น ยกพื้นขึ้นอีก มันก็ต้องอีกราคาหนึ่ง เว้ย เฮ้ย เว้ย หลายอย่างหลายแนวพี่น้อง เฮ้ย สิความมายัง เดี๋ยวสิแล้ว เอ้ย พอสิความแล้ว โอ้ เอาล่ะพี่น้องเอ้ย คลิปนี้ก็ยืดยาวเนาะพี่น้องเนาะ มื้อแลงเฮาจักสิลงไปเบิ่งหน้าหั้นหมอลำ ไปสู่ผู้สู่คน อลิส อลิส ลิสเอ้ย สบายดีแม่ ตาแป๋วเลย อ่ะ สบายดี สวัสดีค่ะ สบายดีเร็ว คนสวย สบายดี อันนี้ยิ้มหวาน อันยิ้ม ยิ้ม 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 ฝากเขามาเบิ่งหน่อยเด้อป้าลุงซะ ฝากกดไลค์ ป้าลุง กดแชร์นำเด้อ เอ้ย นี่ ว่าสิพลิกเองนะบัด สิเฮ็ดได้บัดนี้ อย่าค้านบ่ ผู้ โอ้ย ไปแล้วพี่น้อง คลิปนี้ก็ได้ ไป บ๊ายบาย บ๊ายบายลูก ตาแป๋ว บ๊ายบาย อุ้ย บ๊ายบาย